봐봐 진짜 제일 편해보이는 걸로 샀다 디자인 다 다 디자인 다 추 아 머리 봐봐 아 머리 봐봐 아 머리 봐봐 너무 귀여워 봐봐 보자 봐봐 보자 봐봐 보자 봐봐 보자 봐봐 확실히 눈 보호되겠다 이정도면 여보 생일 축하해 우리 생일 선물이야 할머니는 갑갑하니까 이렇게 들어줘 아 너무 귀여워 우리끼리 신났다 우리끼리 신났다 뭔지도 모르고 들어가